台灣話藝術媠閣好，國情解說兩句，我含你做參考。解說解說，解文說字。好朋友，咱知影講，台灣歌謠佇咧過去黑暗的時代，替台灣人拍開五彩色的門窗。今日國情欲招你來聽一條流浪之歌的歌詞，是愁人哀愁的人所作詞。誰是愁人？先聽歌詞，較等下咱詳細來開講。船也欲回倒來，日落黃昏時，去處也無定的，阮欲佗位去？拖磨的阮生命，有時在山野，為何會流目屎？為何會悲哀？咱知影講，日落黃昏時引起人思念故鄉。啊，這條歌原曲是對韓國流傳去日本，日本才閣經過秋人這位作詞家作詞，改寫做台語歌詞，佇民間流傳。誰是秋人？正正就是這條歌的原主唱文夏老師寫歌詞的時陣的筆名。確實，流浪之歌咧描寫講日落黃昏時，去處無定的人，拖磨的生命，思念故鄉。實在講，這條歌佇咧1960年代就真流傳，來到1990年代，因為蔡振南主演的《賭送》，吳念真導演這支電影，共當做插曲。另外，閣再彼倒一擺，佇民間，尤其佇大學生內底，閣再風行一擺。第二拍的歌詞，咱繼續來聽，來講拋棄的阮故鄉，總是也無少，流浪來再流浪，風雨吹滿身。天哭也不回來，青春彼當時，目屎哪會流落？叫阮欲怎樣？是啦，內底的歌詞講了一字一句，咧描寫講天哭也不回來，青春彼當時，上較使人感嘆，就是流浪的人眼來看去，去處無定，欲行東抑是往西，無法度來描寫，無法度來講出喙。啊，毋過翻頭，翻頭，我對佗位來，我嘛講袂真，我嘛毋敢當人講，已經放棄爸母予咱的名，已經袂得講故鄉彼當陣的景致，已經拋棄著阮故鄉，已經毋知影早前去處無定的生活。閣來，咱來聽第三拍，閣較感動人的歌詞。伊內底二句講：路若行有東西，人生有暗光。雖然日頭在天，有時照落來。春天遐快過去，秋天就欲來。可憐的阮青春，悲哀的生命。文夏，文夏老師是台灣第一代作詞家，也是真感動人流行歌的歌手。過去無人親像伊有法度拍電影、唱歌、隨便登台，去到真濟戲院。文夏老師家己回想，開出上萬場小型的演唱會，這正正台灣歌謠傳統，予人流連的所在。